여기 공동민 삼총사. 보급은 와씨 딱 가운데 있네? 어? 딱 가운데 있네? 뚝배기 1렙이다. 오토바이 헬멧. 뭐야, 이 뚝배기 1렙이 지금 3개나 있어. 근데 누가 가운데 있네? 우린 그럼 먹던 거 먹는 거야? 어디야? 뭐야? 던지지 말라고. 내 앞에 던졌어. 오, 구름이다. 영마탄 쓰지 말라고! 왜? 살릴 때 영마탄. 왜? 보이지 않아. 좋았어. 근데 영마탄 때문에. 먹을 수 있어. 스카다. 저 이거 내 팁이잖아. 이 새끼 일로 와봐. 5탄이 줘. 이거 스카야. 그러니까 5탄을 달라고. 잠깐만. 배우 홀로그램이 있어. 어디 있어 얘? 차 있다. 야야야야야! 집으로 들어가라고. 아니. 진짜. 아니 너 죽잖아. 집으로 들어가라고. 그럼 너 죽잖아. 나도 집에 들어가려고 했어. 아니 왜 자꾸 앞에 들어가? 모르겠다. 아니 앞뒤를 막아. 그럼 네가 신는. 아니 왜 자꾸 앞뒤를 막아? 얘네가 더 쓸모가 없었어. 그래도 18등 하는 게 어디냐.